안녕하십니까. 정화선입니다. 오늘도 제가 쓴시한 편을 낭독을 해 드리도록 하겠습니다. 함께 저녁을 먹었습니다. 정화선. 하늘의 별을 보며 함께 저녁을 먹었습니다. 닭이 울기 전 돌아가야 할 마법에 묶인 공주처럼 선사의 여승이 여관방에서 서울에서 찾아온 시인과 자고 난 아침, 너도 사내냐고 했다는 말을 머릿속에서 건져낸 것은 먼길 찾아온 그대를 보내놓고 돌아서는 구두코에서 끊어진 두레박줄로 보았을 뿐. 하늘의 별을 보듯 서로 마주 앉은 채 함께 저녁을 먹었습니다. 네, 감사합니다. 예, 이 시는 그리움도 행복입니다에 실려 있는 시입니다. 감사합니다.